ఇప్పుడు సంపూర్ణముగా నిందారహితముగా మనం దేవుడి దగ్గర ఉండాలంటే మనం ఒక విషయాన్ని బాగా ఆలోచన చేయాలి. బాప్తిసం పొందిన వారు ముందు మొదట ఏం చేస్తారు? ఎన్నడూ నేను పాత దానికి వెళ్ళకూడదని బాప్తిసంలోనికి వస్తాం. మరి బాప్తీసానికి వచ్చిన తర్వాత నీలో ఏముండకూడదు? మరి మీరు ఏ రకంగా మనుషులను ద్వేషిస్తున్నారు? బాప్తీసం తీసుకుని అది లేకుండా ఉండాలి దేవునిలాని వచ్చినప్పుడు, లేకుండా చేయాలని దేవుని దగ్గరకు వచ్చినప్పుడు మనం ఏ రీతిగా ఉండాలి? చాలా మందికి తట్టింది మాట. చాలా మంది కొంచెం డెత్లోకి వెళ్తారు. అంటే మనం యొక్క జీవితాన్ని విడిచిపెట్టి యేసుక్రీస్తు యందు ఆయన రాకడ యందు ప్రత్యక్షపరచబడాలంటే నిందారహితముగా ఉండాలి. నిందారహితముగా ఉండాలంటే మనం ఏ భక్తి చేయాలి? పూర్ణమైన భక్తి చేయాలి. సంపూర్ణమైన భక్తి మన అందరిలో ఉందా అంటే సంపూర్ణమైన భక్తి మనలో లేదు. వాళ్ళే నా భక్తి గొప్పదనుకుంటున్నారు, ఎవరికి వాళ్ళే నేను గొప్పదాన్ని అనుకుంటున్నారు, ఎవరికి వాళ్ళే నేను గొప్పవాడిని అనుకుంటున్నారు. దీనిని బట్టి ఆలోచన చేస్తే గొప్పతనం అనేది మనుషులను చూపించుకుంటే రాదు. పరలోకమందున్న దేవుడు నిన్ను నన్ను చూడగలిగితేనే ఆ సంపూర్ణత అనేది మనలోనికి రావడం ప్రారంభించబడుతుంది.